ও, 31 তারিখ। ইবা লাইতি ব্যবহার ফজিলত তো। ইবা কি নাম হঅ দে ইবারে? 31st night day. আরে বাপ রে বাপ। ফাইখানার দরজাত লেইক্কে দেদ্দে। মাস ইবা যার গই দে ফাইখানারে ফইজ্জন্ত বুঝাই দেদ্দে। 31st night day. আরে বাপ রে বাপ, লাইতের 12টার ফরে ফুড়ার দে। গল্লা ফুড়ার দে, বেডা বেডি নাচের দে। টেরাকত উডিয়ে র ভাই। ফুরুষ মহিলা 31st নাইটর দিন নাচের দে লাতিয়ে। হইল্যে বাইর গইত্তে মা বাপ। এগুন টেরাকত ফোয়া তুলি দিয়ে দে, এগুন টেরাকত যুদি এইল্যা গরে, উন আল্লাহ জানে মার ফেডত হইল্যা গরি কি। হনো বিরক্তি লার না? ফেডত লইয়েরে টেলিভিশনত চাইয়স দে, আফা জাফা জিনিস এগুন চাইয়স দে। তো ফোয়া ইবা আর শুদ্ধ আছে না? উগ্গা বছর যার গই দে তোঁয়াত্তে হাঁদিয়েরে আত তুলন আছিল। আঁই কি গরিত তাইল্লাম এবাদত রিয়াজত? ঠিক নে? আর উগ্গা বলে 14ই ফেব্রুয়ারি ভালোবাসা দিবস। মাইয়াফোয়া অলরে মা বাফে টিয়া দি ফেলেই দুইতেরে। অয় নে? ভ্যালেন্টাইন। ইতে শেষ যারগই আছিল। ভ্যালেন্টাইন। ইবা খ্রিস্টান। ইতার হাম অইলদে বলে শুধু মাইয়াফোয়া ফাইলে জেনা গরন। এ হাম এগুন লই ফেলেই দে মুসলমানে। খ্রিস্টানর হাম ভ্যালেন্টাইন, ইতে খ্রিস্টান। গুরু আছিল। ইতে সুন্দর সুন্দর মাইয়াফোয়া ফাইলে শুধু হাম বানান। ওই ওয়াবি অলর ঢুকে। হাম ইয়ান আছিল দে ভ্যালেন্টাইনত্তে। এ হাম ইয়ান লই ফেলেই দে। খ্রিস্টানর হাম ইয়ান লই ফেলেই দে 14ই ফেব্রুয়ারি ভালোবাসা দিবস। আঁরার মুসলমান অলে। ঠিক নে? ওবা মা বাফ অলরে হইর, আঁর নবী হঅদে ওই বাফ জাহান্নামি, যে নিজর মাইয়াফোয়ারে কন্ট্রোলত লাইন ন ফারে। ওই স্বামী জাহান্নামি, যে নিজর স্ত্রী ফর্দার ভিতর লাইন ন ফারে। ওই বড় ভাই জাহান্নামি, যে নিজর বইনরে ফর্দার ভিতর কন্ট্রোল গরি ন ফারে। ইয়ান আঁর রসুলর বাণী। ঠিক নে? বাস। ওবা মা বইন অল, মুরব্বি অল। অনর উগ্গা যুবতী মাইয়াফোয়া ঘরত্তুন বার অইয়ে দে, মাইয়াফোয়া ইবা হার লগে গেইয়ে, ফুছার লন দরকার ন আছিল? আঁর নবী হঅদে, "আজ্জিলু বিতাজউইজিল বানাতে কাবলাল ফদিহা।" যার উগ্গা লায়েক উপযুক্ত মাইয়াফোয়া অইয়ে, আঁর নবী হঅদে ইবারে চোগে চোগে লাহ, যে কোনো মুহূর্তে অঘটন ঘটিত ফারে। ঠিক নে? তো হন বুঝে ছাড়ি দিলে দে? হন বুঝে ছাড়ি দিয়ো দে, এই লাতিয়া বেলা উগ্গা মরদ ফোয়ারে ইয়ালেরে কুরা বাগা দিয়স ফান। এরা অদ্দে না ফুতর ফুতাইন? খুশি লাগদ্দে না? আহা, আরো ফাইয়ুন নি। আঁই ছাড়া আর কেউ হইতো ন। আর কেউ হইতো ন। অদূর ভবিষ্যতে এই জিনিসুন বন্ধ অন দরকার আছে না? আঁই আইবার সমত এক্কান মাজারত মাহফিল গরি গেলাম 2 বছর আগে, না 3 বছর আগে। কিন্তু ইন্দি মিলাদ চলের, মাজারত উগ্গা মানুষও নাই, মিলাদত তো মানুষও নাই। মিলাদ দেইতে মানুষ বেগ্গুন মেলার মইধ্যে ঘুরের আর অঁডে নাচের। যার ওরস গরের মাজার ইবার দেইতে হনো মানুষজন নাই। চঅন তো, যার উপলক্ষ গরি এই মাজার ঘর ওরস চলের, হম বেক্কু উজু কালাম বানাই, শত শত মানুষ ইবারে জিয়ারত গরন ফরন ন আছিল? উন ন মাতর কা? দেইদ্দে না, ও বেগ্গুন যুবক যুবক ফোয়া অলে, ওই সে কেন গরে চাইতারা। ওই জোয়ান জোয়ান ফোয়া অলে মাইয়াফোয়া অলরে কল দি দি আনিয়েরে, হঅদে দিনত তো ডাকিত ন ফারি, রাতিয়া আই যাছো না। এসে হঅন নি? ইতারা জোয়ান নুনে মিডে মিডে আঁসের দে। হঅদে হুজুর তো আঁরে চাই হঅদে ফাল্লা। তোরে কিল্লা চাই মডো? যুবতী যুবতী মাইয়াফোয়া অল দে মেলাত আঁডের দে। আঁই গাড়িত্তুন বেগ্গুন চাই লই। মিলাদত তো মানুষ নাই, মাজারত তো কি নাই? জিয়ারতত হনো মানুষ নাই। আঁই মাজার দেখাই দেখাই ওয়াজ ইয়ান গরি দি। কেউ নাই দি। মোবাইল সাইলেন্ট গরি দো। কল টল দিলে আঁর ভাবিরে উনাই দো। হইবি কিনি সুযোগ দেছো না। হইবি তোর জ্বালা আর লড়িত ফারির নে। কারণ নাকত ওয়ার্নিং দিয়ে দো ভাই, 15 লাখ টিয়া হামিন। মারে গাইল দিলেও কিছু হইন ন ফারো, বাফরে বেইজ্জত গইল্লেও কিছু হইন ন ফারের। কিয়া? হামিন এসকাই দি ফেলি দে। 15 লাখ, 20 লাখ টিঁয়া হামির লেখি ফেলাইয়ে দে। ইতে তো ফইল্লার দিন মাইয়াফুয়া দেখি, লাল দেখি ফাল মারি গিয়ে। হামিন অলা হদ্দে, হামিন হদ্দুর লেইক্কম, ইতে চোখ ইবা তো জ্বল জ্বলার। মাইয়াফুয়া দেইক্কে দে, লাল মিক্কা দেইক্কে দে, যেন মনে হয় লেখো। এই সব, যেন মনে হয়। 2 সাপ্তা ন যা ভাই, বউয়ে ভাত খাইতে ঝাঁডা লই বই লইয়ে দে। কিছু বড় কথা হবি, চোখ দুনুয়া লইয়েরে মার্বেল খেলা খেইল্লুম দে। হামিন কটিয়া তুই তো জানস। জাগা ন, ফুতর ফুত, কিডনি উদ্দে বেশি কভার দিত পাইত্তি ন দে। ফাদ্দালনা বা'দাহুম আলা বা'দ। আল্লায় হদ্দে তুই মানুষ যেদ্দুর হাম গরন আছিল দে এদ্দুর। আঁর নবীয়ে হদ্দে তুই মানুষ যেদ্দুর তোত্তে হামিন দঅন আছিল দে এদ্দুর। তুই টানি খিঁচি হজ্জদার গরি হটিঁয়া হামিন দিত ফারিবি? তোত্তে হামিন দঅন আছিল দে এত টিঁয়া। কিয়াসর বারে যেত্তে দি ফেলাইয়স, তোরে নাফা লাগাই দিয়ে। ঠিক নে? ঠিক মানে তুই বিয়ে গরিবি না? তো ঠিক কর দে। তুই এনে ফেম গর দে না। হউয়া নম্বর তোত্তে আছে হইত ফাইত্তাম ন। আচ্ছা, দূর গর, আইয়ান ইতারে মহব্বত দেখাই দে। ঠিক আছে না? ঠিক মানে তো তোর গো আছে। তোর গো ফেলাই দি দে না। এগুন যাত্তে তাত্তে ফুয়াত লাইগদো ন। আচ্ছা। ইবা আর উগ্গা জগৎ। হুন, যারা অলি আল্লাহ প্রেমিক, তারাত্তে গম লাইবো দে। আঁর গৌসুল আজম মাইজভান্ডারী রদিয়াল্লাহু হদ্দে, আঁর চাদরর ঢাকত যেই আইত্তের গি মহব্বত গরি, আঁই হজরতর দরবারর চাদরর ঢাকত যেই আইত্তারে, তাকে ছাড়া কিভাবে আমি জান্নাতে যেতে পারি? বড় গরি হঅ না। আঁর হজরত কেবলা ইবা বখিল ন, ইবা মহাসাগর। আঁরা কি এবাদত রিয়াজত গর্গি, হনো অলি আল্লাহ ছায়া ধরি, ওয়াবতাগু ইলাইহিল উসিলা। অলি আল্লাহর উসিলা ধরি এক্কানা ফারইত ফারি নি চাইয়ুম দেরি। বড় গরি সুবহানাল্লাহ ন হইলে? ইয়া আইয়ুহাল্লাযিনা আমানুত্তাকুল্লাহ ওয়া কুনু মাআস সাদিকিন। ইবা আল্লায় হদ্দে, আঁর সাদিকিন, সালেহিন যারা অলি আল্লাহ আছে, তারার বৈঠকত বইয়ো গই। তারার সোহবতত বইয়ো গই, তকদির ফরিবর্তন অই যাইবো গই। হত শেষ যারগো মানুষ অল, যারগোত্তুন যারগোরে ভালা গরি ফেলাই দে, হনো আল্লাহর অলির নেগা ফরি গিয়ে দে। সুবহানাল্লাহ। এইল্লা বউত মানুষ হরাফত্তুন হরাফ আছিল, ইবা কিন্তু ভালাত্তুন ভালা অই গিয়ে গই। কিরে তুই এইল্লা হরাফ মানুষ আছিলি, ভালা কেন অইলাম? হদ্দে আঁর অমুক বাজানর সোহবতত বাজ্জি দে। হয় না? এক্কান বড় গরি হঅ না। হয় না? অলি আল্লাহর সোহবত ইয়ান লাইবো। বেলায়ত ন থাইলে মানুষ এগুন মরি যাইবো গই। উনর আড্ডি গুড্ডি খাই ফেলাইবো। কিন্তু যিবা বেলায়ত ফাইয়ে, ইবা মরার ফরে অমর। সুবহানাল্লাহ। যিবা বেলায়ত ফাইয়ে, ইবা মরার ফরে অমর। মোবাইল সাইলেন্ট গরি দঅ। কল টল দিলে আঁর ভাবিরে উনাই দঅ। হইবি কিনি সুযোগ দেছ না। হইবি তোর জ্বালা আর লড়িত ফারির নে। কারণ নাকত ওয়ার্নিং দিয়ে দঅ ভাই, 15 লাখ টিয়া হামিন। মারে গাইল দিলেও কিছু হইত ন ফারো, বাফরে বেইজ্জত গইল্লেও কিছু হইত ন ফারের। কিয়া? হামিন এসকাই দি ফেলাই দে। 15 লাখ, 20 লাখ টিয়া হামিন লেখি ফেলাই দে। ইতে তো ফইল্লার দিন মাইয়াফুয়া দেখি, লাল দেখি ফাল মারি গিয়ে। হামিন অলা হদ্দে, হামিন হদ্দুর লেইক্কম, ইতে চোখ ইবা তো জ্বল জ্বলার। মাইয়াফুয়া দেইক্কে দে, লাল মিক্কা দেইক্কে দে, যেন মনে হয় লেখো। এই সব, যেন মনে হয়। 2 সাপ্তা ন যা ভাই, বউয়ে ভাত খাইতে ঝাঁডা লই বই লইয়ে দে। কিছু বড় কথা হবি, চোখ দুনুয়া লইয়েরে মার্বেল খেলা খেইল্লুম দে। হামিন কটিয়া তুই তো জানস। জাগা ন, ফুতর ফুত, কিডনি উদ্দে বেশি কভার দিত পাইত্তি ন দে। ফাদ্দালনা বা'দাহুম আলা বা'দ। আল্লায় হদ্দে তুই মানুষ যেদ্দুর হাম গরন আছিল দে এদ্দুর। আঁর নবীয়ে হদ্দে তুই মানুষ যেদ্দুর তোত্তে হামিন দঅন আছিল দে এদ্দুর। তুই টানি খিঁচি হজ্জদার গরি হটিঁয়া হামিন দিত ফারিবি? তোত্তে হামিন দঅন আছিল দে এত টিঁয়া। কিয়াসর বারে যেত্তে দি ফেলাইয়স, তোরে নাফা লাগাই দিয়ে। ঠিক নে? ঠিক মানে তুই বিয়ে গরিবি না? ঠিক হর দে। তুই এনে ফেম গরর দে না। হউয়া নম্বর তোর আছে হইত ফাইত্তাম ন। আচ্ছা, দূর গর, আইয়েন ইতারে মহব্বত দেখাই দে। ঠিক আছে না? ঠিক মানি তো তোর গো আছে। তোর গো ফেলাই দি দে না। আল্লাহ বুঝিবার তৌফিক দোক, আমিন কঅ। ওবা মুরব্বি অল, বাফর বয়সী, দাদার বয়সী, 50-60 বছর অইয়ে দে, চার দোয়ান ইয়ান তো জাতীয় সংসদ বানাইয়্যো। বাতাসে ফইয্যন্ত ফশ্চিম মিক্কা ঘুরাইন ন ফারে দে এইল্লা বউত ফজিলতওয়ালা বুড়া আছে না? ইতারারে মেসেজ দিদ্দে, গম গরি খিয়াল গরো। তুই হন ঢঙে মসজিদত ন যাইতে লাইগ্যো দে, নামাজ ন ফইত্তে লাইগ্যো দে। আঁর রসুলে হদ্দে, যার দাড়ি সাদা অই গেইয়ে এইল্লা বুড়া মানুষ মরি গেলে গই, ইবারে কবরত আজাব দিতে আল্লাত্তে শরম লাগে হদ্দে। বুঝাইন ন ফারি? যার দাড়ি সাদা অই গেইয়ে গই, এইল্লা বুড়া যুদি মরি যায় গই, ইবারে কবরত আজাব দিতে আল্লাত্তে কি লাগে? আঁর রসুলরে ডাকি হদ্দে, বুড়া অগুনরে আঁই আল্লারে শরমাইতো হঅ। শরমাইয়েরে, জোয়ান তো, জোয়ানি অবস্থা তো যেন এন হাডাই দিয়ে, বুড়াতি কাল অইলেও আঁই আল্লার ঘরত গলইয়েরে সিজদা মাইত্তো হঅ। বুঝাইত ফারগি নে? ইয়াল্লাই কিছু ন জানিলেও গলো গই। আল্লাহ আল্লাহ গরি সইদে গোল নিয়ত বাঁধি, সিজদা যেত্তে জবিনত লুডাই ফরি যাইবে, অটোমেটিক জীবনর গুনাহ মাফ অই যাইবো গই। সুবহানাল্লাহ। আল্লার জবিন ইয়ান আঁরার ফক্ষে সাক্ষী অই যাইবো গই। বড় গরি হঅ না। ওয়াজ হামত আইস্তো ন, যুদি আঁই নামাজি গরিত ন ফারি, ওয়াজ বিতা অই যাইবো গই। ইমানের ফর অইলদে কি? নামাজর কা? নামাজ হঅ। সামনের মানুষ শুনের, আওয়াজ কম। ইমানের ফরে আউয়ালু মা ইউহাসাবু বিহিল আবদু ইয়াউমাল কিয়ামাতিস সালাত। সর্বপ্রথম আল্লায় নামাজর হিসাব লইবো ইমানের ফরে। তিয়াল্লাই নামাজ, ফাঁচ অক্ত নামাজ চান ঠিক মজিম ফরিবেন। হুজুর, আঁই আত্তাহিয়া ন জানি, দোয়া কুনুত ন জানি, সুরা ন জানি। ন জানো দে ইয়ান আঁই জাহাঙ্গীর হুজুরেও জানি। কারণ তুঁই আঁরগুন বেগ্গুন জানো, বিলত যাইয়েরে 2 ঘন্টা জবিনরে কিভাবে 2.5 ঘন্টা বানাই ফেলাইলে। আচ্ছা। তুঁই আদার অইন্যাইন্য জাগাত বেগ্গুন ফুরা ঠিক আছো। কিন্তু নামাজত এক্কানা বেলাইন অইয়ে দে, এত বেকুব অইলে ফাঁচ ফোয়ার বাফ অইতো না। অইছে হন নি? বেগ্গুন লাইন ঠিক আছে। লাইন ইবা ন গল্লো দে, বেজালত বাজি রইয়ে দে। কিন্তু তুঁই মনে গরি দিবি আউট উগ্গা বিষয় বুলি। এগুন বেগ্গুন আউট বিষয়। কিন্তু ইবা অইলদে আসল বিষয়, ওয়ালাল আখিরাতু খায়রুল লাকা মিনাল, যে ব্যক্তি দুনিয়াত্তুন আখেরাতরে উত্তম মনে গরিয়ে, ইবা অইলদে এক লম্বর মানুষ। সুবহানাল্লাহ ন হইর দে। আঁরা হইল্লা গরি ইজ্জত গরের চা। উগ্গা সুবহানাল্লাহ গালদি ন হর দে। আরো বড় গরি বাড়াইত ফাইত্তা তো। এ বারের ফান লাগের। ফোয়া মাতিলে ফাটাই দো, ঘরত ফাটাই দো। ইন কিয়ার লাইক্কো, ই মজলিস? বিরক্তি লাগার না হনো? তইলে আইয়ন, মসজিদত যাইয়েরে অহদা কিচ্ছু ন জানি। মুয়াজ্জিনে ডাক দিয়ে হাইয়া আলাস সালাহ। ডাকিবা আঁর নবীয়ে কইদে তোঁয়ার ডাক বুলি। ইয়াল্লা ডরে আই গেইয়ে দে। ডরে না হদে, ইন্নামাল আমালু বিল খাওয়াতিম। শেষ বেলা যার। যাক, আল্লারে ডরাই যেত্তে তুই আঁডা শুরু গরি গরি লাস্তা দি মসজিদত উজু। লাস্তা ইবো তোঁয়ার ফক্ষে সাক্ষী গরি দি। সুবহানাল্লাহ। উজু বানাইয়ুস দে, আতত মুখত ফানি দিয়ুস দে, আরিফুহুম মিন আসারিল উজুহে, আঁর নবীয়ে হদ্দে। কবরত যেত্তে দি ফেলাইয়ে, সাড়র মাডি যেত্তে জাফাই দিয়ে, কবর আঁধার ন? ন মাতর কা? এডে প্রধানমন্ত্রী অইলে হনো কবরর ভিতর বাত্তি গলাইবার হনো সুযোগ আছে না? নাই। আঁর নবীয়ে হদ্দে বাত্তির হনো দরকার নাই। যে উম্মত্তো ফাঁচ অক্ত ফাঁচবার নামাজত উজু বানাইয়ে, এই উম্মত ইবার চেহারা ইয়ান, উজু বানাইন্যা চেহারা ইয়ান, আত ইয়ান অন্ধকার কবরে লাইট হিসেবে জ্বলতে থাকবে। দরকার না? ওবা মা জননী অল, অনরাল্লাই এক্কেবারে হই দিদ্দি। নমাজ শুধু ফুরুষর লাই ন, অনরাল্লাই দো। টেলিভিশনর ভলিউম মুন ফইয্যন্ত ন হমাদ্দে এইল্লা বউত ফজিলতঅলা বউ আছে তো। ঘরত যাই চুমা দঅ গই। আর কি গরিবি, লাইন তো তুই টানি দিয়স দে। ডিশর বিল বউয়ে দেদ্দে না, তোঁয়ারা দিতে লাইগ্যো? এসে ন মাতেদ্দে। দিলে অইয়্যে। ইয়ান বুঝাইদ্দে। এইল্লা ভাইগ্যইত্যা বউ কেনে ফালি, আজানত ফইয্যন্ত ভলিউম ন হমাদ্দে। ইবারে আর কি গরিবি? ফাতলে বিরক্ত অই যার গই ফাল্লা। ওনার ওয়াজ চাইলে কেউ গইত্তো নু, জাহাঙ্গীর হুজুর গরিবো দে। ওবা মা জননী অল। আহা। ফেসবুকত দেইদ্দে আঁই টাইনতে টাইনতে উগ্গুয়া মাইয়াফুয়া দেইদ্দে আঁরে লই শুরু গরি গিয়ে। হদ্দে জাহাঙ্গীর হুজুরে শুধু ফদ্দার ওয়াজ গইত্তে গইত্তে হাইল্লা আঁরারে ধুনে দে। ইতি দেইদ্দে ঢালাই মারি গিয়ে দে ভাই। হনো হাইদ্দি হম নাই। আঁরে ওয়াজ গরেদ্দে ইবেই। আঁই ফেসবুকত দেখিদ্দে, আঁই হইদ্দে তোরে তো আইদ্দে বউত দিন অইতে। এই চঅ। জাহাঙ্গীর হুজুরর হতা হাইল্লা ফদ্দার ওয়াজ গরেদ্দে। আঁই কি ফদ্দার ওয়াজ গইত্তাম, তুই তো আঁর ফদ্দা উল্টাইবাল্লাই আই গেইস গই। আঁই কি ফদ্দার ওয়াজ গইত্তাম? ওরে হইদ্দে উগ্গুয়া বোরকা ফিন্দি যা, মুখখান ঘুরি যা, তুই যে বাংলা হদুর ফালার নান চেয়ারান ওপেন গরিয়েরে বার অই গেলি গই, বোরকা কা ফিনতো হইলো, বোরকা ইবা তে এন ডেকোরেশন গরি গি দে ভাই, আঁধারত্তে চোখ ফুডি যাইবো গই। এই চঅ। বুলন নি হনো? আঁর নুরুন নবী হদ্দে, যে মা বইন অল বেগানা ফুরুষর হারাফ নজরত্তুন নিজর শরীলরে হেফাজত গরি গিয়ে। আবার মসলা খিয়াল গরো। যে মা বইন অলে বেগানা ফুরুষর হারাফ নজরত্তুন নিজর শরীলরে কি গরি গিয়ে? হেফাজত গরি গিয়ে। আঁর নবী হদ্দে মুবাশশিরিন, ওই মাগুলোর জন্য সুসংবাদ, ওই মাগুলো আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। কি আঁই কি তারার লই যুদ্ধ ঘোষণা গরি গি দে না? রাস্তা বার গরি গি দে, বেহেস্তত যাইবার। মা বাফরে মহব্বত গরিবা। বিয়ার আগে জানত্তুন বেশি মা বাফরে মহব্বত গরি গি দে এইল্লা বউত ফোয়াছা আইস্যে। আছে, অয়নে? বিয়া ন গরিবার আগে মা বাফরে বেশি মহব্বত গরি গিয়ে। ছোড মা উগ্গুয়া যেত্তে ঘরত লই আইস্যে ভাই, বড় মার হতা ফরি গিয়ে গই। বউয়ে যুদি এক্কিনি ফেঁত গরি হাঁদি উডে, ইতে সাঁত গরি আত বডি ফেলাইয়্যে যুদ্ধত উডিবেল্লাই। আর ওরি অলরে দুই চাইর বার হই, হাইলে বউ অলরে ধুনিলে অইতো নু। এই শীতকাল আইস্যে দে ন? আইস্যে হন নি? কি কাল? শীতকাল চলেদ্দে, ওরিয়ে ফানা বাট্টা লই বইস্যে, আদা উগ্গুয়া দিয়েরে দিশা মিক্কা ফান উগ্গুয়া গালত গলাইয়্যে। ফুতর বউ ঘরত কি দের? ঝাড়ু দের। হ, ঘরত কি দের? ইবা ফান এক কিলি খাইয়েরে বউরে হদ্দে, তুই হাম গর, আঁই এক্কানা ইন্দিত্তুন আঁডি আই গই। ইন্দি ফারার ভিতরে আরো মাইয়াফুয়া হদুয়া দলা অইয়্যে তো। ন মাতর কা? ইবা ফান এক কিলি গালত লই ইন্দি গেইয়্যে। আইজো যাইয়েরে বই ন ফারে, অত্তুন উগ্গুয়া সিঙ্গেল আইস্যে। ওডি সোলামার মা, হদ্দে কি? বে তুই বউ আইন্যোস দে না? আইস্যো। তার মানি, হদ্দে আঁর আবুল হোসেনর ওর বাড়িত এক মোলা দিয়ে দে গালত গলাই ন ফারি, এত অতর। এত অতর ডুঁই ফিডা দিয়ে দে। গালদি গলাই ন ফারি, ইবান মাথা লড়াই দিয়ে না। অবুক, সোলামাইন্যার বউর ওর বাড়িত উগ্গুয়া ছঅল দিয়ে দে আঁডি ন বাজের। ইবা আর বই ন ফারে ভাই। ওবা ওরি অল তাইলে খিয়াল গরিবো। অনরার হাছে ফোঁছি যার গই জিনিস এগুন। ইবা আর ইন্দি বৈঠক ন অইবো, দিয়ে দুঁর। ঘরত যাইয়েরে আবার ফানা বাট্টা লই বইস্যে। এক্কান শান্তির ঘররে অশান্তি গরি দেদ্দে ন? মোলার লাই। ডুঁ ফিডার লাই, শীত ফিডে। ছঅলর লাই আঁডি ন বাজের হই। আঁর বিয়াইনে মনে হদ্দে ফরি গেইয়ে গই। মোলা দিবার হতা। শীতকাইল্যা ফিডা দিবার হতা মনে হদ্দে। ইয়ে ফুতর বউ উনে ফান ফান। মোলা দিবার লাই ফরি গেইয়ে গই। ওবা ওরিরে হইদ্দে, তোঁয়ারে কি তোঁয়ার মা ফেডত লইয়েরে মোলা ন খায়? তুই ফরিয়ার মাইয়াফুয়া উগ্গুয়ারে যে মোলার লাই গুতাইতে লাইগ্যো, ডুঁই ফিডার লাই গুতাইতে লাইগ্যো, ছঅলর লাই গুতাইতে লাইগ্যো। ইতে মাইয়াফুয়া ইবা বিয়া দিয়ে দে হরবালা ন অইয়্যে? হজ্জ গরি, ধার গরি, হত কষ্ট গরি, কিস্তির টিঁয়া লই মাইয়াফুয়া ইবা দিয়ে দে কিয়ামত ন অইয়্যে? তুই যে মোলার লাই, গোলার লাই, অমুকর লাই, এগুনর লাই যে এক্কান সাজানো সংসার যে শেষ গরি দিতে লাইগ্যো। এইল্লা অহরহ শেষ অই গেইয়ে দে, আটাজারির মইধ্যে শেষ পর্যায়ে ফুতর বউ ফাঁসি খাইতে বাইধ্য অইয়ে। আরে এগুনর হতা বাদ দঅ, নিজর উগ্গা এগানা আওলাদ। ঝিয়েরে চাইতো গেইয়ে দে 2 মাস বাদে। এন ভাবে অরিয়ে ফাইত গরি মোলার হতা, ঢুঁই ফিডার হতা কইয়ে দে। এন গরি সাজাইয়েরে, হদ্দে বয়াইন, মাইয়া বিয়া দি দি হজ্জদারি গেলি গেই গই, দিয়ুম। দিয়ুম টিয়ুম ন, ইবা এন পজিশন গরি কইয়ে দে। ইবা এইল্লা সিনা ধরি আইস্যে দে। আঁর বিয়াইনে কেন আঁরে এইল্লা গরি বেইজ্জত গইল্লো? এদ্দুরত আইয়েরে ধরফরাই ধরফরাই ফরান গেইয়ে গই দে। আঁই নিজে জানাজা ফরাই দি। আঁই নিজে জানাজা ফরাই দি। ও বউরিঅলরে হইদ্দে, ফুতর বউ আইন্যো দে। ইবা বউ মনে ন গরো, ইবা নিজর ঝি মনে গরো। নিজর মাইয়াফোয়া মনে গরো। বুঝিবা দে সংসার ইয়ান জান্নাত অই গেইয়ে গই। অনরা গুস্সা অইয়ো। অর অলে এক্কানা হম ডিস্টার্ব গরে। এ বাইক্কা ঝামেলা উন লই ন গরে। মাইয়াফোয়া অলে হোঁসারে দে। আর উগ্গা অরিয়ে দেইলাম দে আঁই এক মিলাদত যাইদ্দে, ইয়ান আঁই বারবার হই। এক মিলাদত যাইদ্দে যাইদ্দে মাইয়াফোয়া হদুয়া ঘরত্তুন হইজ্জা আইনতে আইনতে লোড অই গেইয়ে গই। বেগ্গুন মাইয়াফোয়া অল, আঁই যাইদ্দে মিলাদত। ড্রাইভাররে হইদ্দে, "থামছো না বেডা, ফত্তিন মিলাদ গরিগম না আজিয়া, লোডর মিলাদ ইয়ান লছো না।" ইয়ানর সময় হাজত আইত্তারে তো। একজনে গুরা গরি লামাইয়েরে ফুছার লইদ্দে, "এডে কি অইয়ে চা?" অরিয়ে দে ডেকসি লই আইস্যে দে লোডত, হদ্দে বউ আন্নি দে, সালন লন আইন্নি দে, মরিচ্চুন অইয়ে নি চা। ঘরর ডেকসি লোডত গেইয়ে গই দে। তে অরি ইবা মরি গেলে বউ, ফুতর বউ আজীবন ন হইবো, এন উগ্গা অরি নসিবে ধইরগে দে, শুধু ডেকসি লোডত যাইতো কই দে। মরিচ বেশ অইলে দিয়েরে হ, হম অইলে ফানি ঢালি হ, নুন হম অইলে বাড়াই দি হ, ঠিক নে? ডেকসি ইবা লোডত খাইছে। ও বা অরি অলর ফজিলত বর্ণনা দে। ফত্তিন তো বউ, ফুতর বউ অলরে হইর। অনরারেও সতর্ক দির। বউ অলরে হই দিতে, অনরা অর অরিরে মা বুলি জানো। তোঁয়ারার ঘরত্তুন এই ঘরত যেত্তে আইস্যো, ইয়ান নিজর ঘর মনে গরিবা, মা বুলি জানো। মহব্বত দেখাইলে বুঝিবা দে সংসারর মইধ্যে শান্তি আই যাইবো গই। ঠিক নে? আর হামিন হম দিবি। এইসব। তে হদ্দে হুজুর কি হামিন হঅ লইয়েরে দাইয়ুম দে। এইসব হল্লা নিচা গরি ফেলাই দিতে। বিরক্তি লান না হনো? প্রয়োজনীয়, সমাজত দরহার অইলে দুই চাইরর হতা হইলাম দে। খুব প্রয়োজন না? ন মাতর কা? প্রয়োজন। তোরা তো মিটিং শুরু গরি দিয়োস। ন মাইত্তো, এইসব। নমনীয়তা ইন দুর্বলতা কা মনে গরর? উন তো আঙ্গুলর ফেট ফান মানুষ, এইল্লা লাখ লাখ হাজার হাজার মানুষ অদ্দে এইল্লা প্রোগ্রাম গোডা দেশ চালিদ্দে হুজুর ন না? তুই বুঝি ন লবি নে। মহব্বত গরির বুলি এক্কেবারে হাঁদর উডি গেলি দে না? আহা, তোরা তো দে অর বাড়িত যাই, অররে ফুছার লইবি দে বিয়া গরিবো নি। আঁর হতা উন তোরা তো বুঝন নোয়াইর ফাল্লা। ইতার মাইয়াফোয়া লই সংসার গরন নি, আর অররে ফুছার লদ্দে বিয়া গরিবো নি। তোরা ডগি বই গিয়ে গই, আঁই কি হই তোরা ন বুঝস। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ۔ সালাম। আল্লাহ আঁরারে কবুল গরক। তইলে আঁরা অলি আল্লাহর পক্ষের দল। বড় গরি হঅ না। যুক্তি বেশি সুন্দর তারার। অনরা ঘর দুয়ারত্তুন উইনতে লাইলে উনো, এডে ন আইলেও এডেত্তুন উনো। হদ্দে হুজুর, ও জাহাঙ্গীর হুজুর মাজার ভাঁঙি ফেলাই দে কিছু কারণ আছে। তইলে কারণ ব্যাখ্যা গরের। কি কারণ? হদ্দে মাজার ভাঁঙি ফেলাই দে, মাজারত মদ হাদ্দে। যুক্তি। মাজারত গাঁজা হাদ্দে, মাজার ভাঁঙি ফেলাই দে। মাজারত গাঁজা খার, মদ খার, অশ্লীলতা গরে, নাচের দে, ইয়াল্লাই মাজার কিরগি দে? বড় গরি হন নি? ইয়ান অইলদে যুক্তি ইতারার। মাথাত উকুই নইয়ে। বাঁই ফেলাইবে না? বুঝছো? মাথাত উকুই নইয়ে। কি মাথা কিরিবে? মনে গরো ইতে গাঁজাটু, উকুই নিবে। ইতে শরাবি, ইতে ট্যাবলাইট। এহন কিরিবি, মাথারে কিরিবি ইয়ান হ। বাইর গাই বাঁই ফেলাবি, না দুই টিক্কে বেলেট আনি যুদ্ধ চালাবি? নইলে মাথা আঁচি ফেলো, নইলে উকুইনর ওষুধ আনি মাথার উদ্দি যুদ্ধ চলো। বিরক্ত লান না? সই সালামতে রাতিয়া ঘুম যাইবার লাই মশারি টাক্কি। মশা হউগ্গা গলই এরে হানত গান গার। ইয়া কি মশারি জ্বালাই দিবা না? হ না, উত্তর দও না। কি মশারি জ্বালাই দিবা না মশা আগুন মারিবে? ইতারা হদ্দে মশারি জ্বালাই দে। মসজিদ এক্কানত কুত্তা গলই ফস্রাব গরি দিয়ে। বাঁই ফেলাইবে না ধুই ফেলাইবে? ইতারা হদ্দে বাঁই ফেলা। মুতিল কিয়ে? কি অযুক্তি অন না? যিবা মদ খার ইতারা না জাগাত্তুন ঝাঁড়া দি বাইর গরি দুঁরাবি। আগাছা ফরিষ্কার গরি গোসারে ঠিক লাগানর নাম ইসলাম। এই যে হন নি? মাজার সংস্কার গরিবি দে, ভাঙিবার হনো সুযোগ নাই। অলি আল্লাহ। অলি আল্লাহর হতা যদি কোরআন হাদিসে ন থাইকতো, আঁরা ন হইতাম দে এরি। আল্লাহর নবী রসুলে পাকে নিজে হদ্দে, কোরআন শরীফর আয়াত, ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. ألا, ألا মানে সাবধান। إن নিশ্চয়। ডিগ্রির উদ্দি degree, superlative degree. পাওয়ার হদ্দুর বাড়াইয়ে চ। إن أولياء الله, যারা আঁর বন্ধু। অলি আল্লাহ মানি কার বন্ধু? لا خوف, হনো ভয় নাই। ولا هم يحزنون, হনো চিন্তাও নাই। শুধু ইবার চিন্তা নাই কেন? ইবার লই যিবা ভাই, ইবারও চিন্তা নাই। সুবহানাল্লাহ। বড় গরি হ। হযরত কেবলা গৌসুল আজম মাইজভান্ডারী একজন। ইবার লই বাজি হ হাজার আল্লাহর অলি অইয়্যে। কিন্তু গৌস ভান্ডারী? একজন। ন মাতর কা? একজন। কিন্তু ইবার লই বাজি হাজার হাজার লাখ লাখ আল্লাহর অলি। অয় নে? বড় গরি অয় নে? অ দে ন? এক এগ্গো জগৎ খলিফা অলরে ছাড়ি দিয়ে দে, ইতারাত্তে এক এগ্গো জগৎ। অসিয়ুর রহমান আল ফারুকী মাওলানা, হারবাঙ্গিরি, আমির দন কালাসোনা, হযরতে আদর করে নাম রাখিল। এক্কান জগৎ ন না? হইছে হন নি? বউত জনে হযরত কেবলার দরবার লই মস্কারি গরের দে। তোরা যে মস্কারি গরর মাজার লইয়েরে, এত্ত তোরার দরবার যেত্তর এত্তর ইতা এত্ত ফাইখানাও আছে। গৌস ভান্ডারীর দরবারে এত্তর কি আছে? ফাইখানা আছে। বিরক্তি লান নি হনো? হযরত কেবলার আওলাদরে, গৌস ভান্ডারীর আওলাদরে মস্কারি গইত্যে গইত্যে আরেক হুজুর উগ্গা তামাশার পাত্র অই গিয়ে গই গোটা জাতির কাছে। ঠিক নে? অসিয়ে গৌসুল আজমর উগ্গা কিতাব লই মস্কারি গইত্যে গইত্যে আজিয়ে তে গোটা জগতর লাই মস্কারি অই গিয়ে গই। তালতো ভাই অই গিয়ে গই। ভুলর ফাল্লা। বুড়াতিয়া কালে বউ যার গই তাত্তুন। যারে গাইল দের, তোত্তু তো বেলায়ত নাই। যেডে গাইল দের এডে বাইত গিয়ে গই। হত নিয়ামত। হযরত কেবলা নীরব থাই থাইয়েরে হাম চলেদ্দে। ইয়ার নাম হযরত কেবলার কেরামত। সুবহানাল্লাহ ন হইলে দে। এই দেশত ইসলাম দেখাইয়ে দে আল্লাহর অলি অলে। এই মাসত যার ফাতিয়া শরীফ চলের, 1 তারিখ অইতে 6 তারিখ, খাজা গরিবে, যিবে জবানে তাসিরে 90 লক্ষ মানুষ মুসলমান অইয়ে। জাহান্নামিত্তুন জান্নাতি, জাহান্নামিত্তুন জান্নাতত গলাই দে, হলাক। ইবার নাম খাজা গরিবে। যার মৃত্যুর টাইমত কপালর মইধ্যে লেখা উডি গেইয়ে, খাজা হাবিবুল্লাহ, মাতা ফি হুব্বিল্লাহ। ইবা আল্লাহর বন্ধু আছিল দে ইয়ান কোরআন শরীফর আয়াতর মতো কপালত দলিল অই গিয়ে গই। আর উগ্গা মৌলইয়ে কি হর? 1990 সাল, হদে খাজায় গাঁজা খায়। আঁত্তে মনে অদ্দে তার বাফে গাঁজা খাইয়েরে তারে ফেডত লুয়াইয়ে। নইলে এত বড় আল্লাহর অলির সম্বন্ধে যে তে হতা ইয়ান হইল, ইবা খাজা গরিবে নওয়াজর প্রস্রাবর সমতুল্য মৌলই অইবো না? এ ফুতাইন না মাতার কা? যার জবানে 90 লক্ষ মানুষ মুসলমান অইয়ে। ইবারে হদ্দে খাজায় গাঁজা খায়। তার বাব্বর গাঁজার ব্যবসা গইত্তো। লোড গরি খাইয়েরে তারে, তারপর তারে সাপ্লাই দিয়ে। কেরে গাইল দিই নে? এই অভ্যাস সবাই আঁত্তে নাই। আঁই হনো জটিল হনো উজুর ন, অনরারে যেদ্দুর এন্টিবায়োটিক দিয়া ফরে। ডাক্তরে 7 দিন দিলে আঁই 4 দিন দিয়েরে খালাস গরিত ফারি নি চাই দে, হায়াত হম। তরাতরি খাইয়েরে উজু অই যাগই লুডাত থাইলে। আল্লায় ফরিবর্তন অইবার তৌফিক দান গরক। ইসলাম কেউ ন দেখে যত অলে, ওই আতির ঠেঙে দের হান লই ঘুরেদ্দে। কেউ হদ্দে কুলাফান, কেউ হদ্দে মুলাফান। আঁসা আঁসা ইসলাম বেলায়ত যদি যে আল্লাহর অলির সোহবত ফাই ফেলাইয়ে, ইতে দেইক্কে দে ইসলাম। ঠিক, সুবহানাল্লাহ। ঠিক নে? ইতে দেইক্কে দে ইসলাম। এই, আঁরার দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই, যেত্তে রেঙ্গুনত্তুন চট্টলার জবিনত আইস্যে, হত্তুন? এক্কা হঅ না। রেঙ্গুনত্তুন হডে আইস্যে দে? চট্টগ্রামত আইয়েরে বাঁশখালীর একজন প্রভাবশালী ব্যক্তির লই দেখা অইলো। তারপর নূর মোহাম্মদ সদরর লই দেখা অইলো। এইল্লা কয়েকজন বাছা বাছা মানুষ তে নজরত আনি ফেলাইয়ে। তো বাঁশখালীর ইবে জমিদারে হদ্দে, আগে আঁর বাড়িত যক গই। যিন্দি যিয়ান গরা ফরে ইন্দি, আওলাদে রসুল যেত্তে আইস্যে আঁর বাড়িত থক। তো হুজুরে হদ্দে, আঁই এডে বই থাইকতাম নু, আঁই বর্মা মসজিদ গরিগে, আফ্রিকা মসজিদ গরিগে, আস্তে আস্তে সফর গরেদ্দে ইসলামর লাই। আঁরার মওলা হুজুর বিশ্বর চারিমিক্কে ঘুরেদ্দে ন না? এসে হঅন নি? এমিক্কে বইডে নাই তো? অলি আল্লাহর বেলায়ত এক জাগাত বিচরণ ন, গোটা পৃথিবী বিচরণ, রন্দরে রন্দরে বিচরণ, ঠিক না? হুজুর কেবলা বাঁশখালীর জমিদাররে হদ্দে, আঁই এনে বই থাইকতাম নু। মিশন শুরু গরিগুম 2 দিন ফরে। আঁরে যেত্তে আইন্নো এক্কান মজলিস গরো, মাহফিলর আয়োজন গরো। আঁই কিছু হেদায়েতমূলক তারারে হতা হই। তই যেত্তে মাহফিলর আয়োজন গরিগি, মুরুব্বি অল মানুষ নু আইস্যে না? তো হুজুরে ফরের, ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা, ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু। ইবা ফরিগি দে কিল্লাই? দরুদ শরীফ ফরিবেল্লাই। ঠিক না? দেখেদ্দে দাড়ি আছে, টুপি আছে, ফাগড়ি আছে, বেগ্গুন হুজুরর চেহারা উজু চাই লইয়ে। দরুদ শরীফ ন মাতর কা? দাদা হুজুর বলে চোখ বন্ধ গরি দেখেদ্দে, হুন, দাড়ি টুপি ঠিক আছে, ভিতরর ইমান খাই ফেলাইয়ে। দাড়ি টুপি, ভিতরর ইমান খাই ফেলাইয়ে। তে আল্লাহ হুজুর কেবলা হদ্দে, জামিও লাইবো, জুলুসও লাইবো, খানকাও লাইবো, দাওয়াতে খায়রও লাইবো, তারফরে হাম ইয়ান মিশনত লাইম্মে দে, বড় গরি হঅ। দাড়ি টুপির নাম ইমান ন। দাড়ি টুপি ফাগড়ির নাম ইমান ন। এইল্লা ফাগড়ি, দাড়ি, জুব্বা, পাঞ্জাবি, ভারতত গেলে এক এক শিখ অলরে দেইলে মনে গরিবে দে আসমানত্তুন কেঁচা ফেরেস্তা লাইম্যে ফান। ও ভারতত গেলে দেইবে। হনো ভুল অর না? যারা গেইয়্যে তারা হইত ফারিবে আজমির শরীফ টরিফ। শিখ, শিখ, যে পাগড়ি, যে দাড়ি, ইতার গেটআপ দেইলে তুই উইতই ফরিবে, হবি দে বাংলাদেশে ফিরিবে বাদ দিয়েরে ইতারে ধর। দাড়ি টুপির নাম ইমান ন, ইমান অইলদে হুব্বে রসুল। ইমান অইলদে হুব্বে, জানত্তুন নুরুন নবীরে মহব্বত গরন, জানত্তুন আওলাদে রসুলরে মহব্বত গরন, জানত্তুন আল্লার বন্ধু অলি আল্লাহ অলরে মহব্বত গরনর নাম ইমান। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসুল আজম মাইজভান্ডারী। জিন্দাবাদ, জিন্দাবাদ। মারহাবা। ওই তারা তো ভোটর টাইমর লাই বইল অইয়্যে দে। তুই ফাইরগস যেদ্দুর ফাইরগস শুকর আদায় গরির। আর গুন ওই তারা হদ্দে টিঁয়ার ফেসারে ফেসারে আঁরাত্তে জিনিস বার অইবো দে। প্রয়োজনে বাফরেও ভাই হইয়ুম দে দিনে। বুইজ্জো? প্রয়োজনে দিনে বাফরেও কি হইয়ুম? ভাই হইয়ুম। গালর ফদনা ফেনা বার গরিগুম। ঠিক নিয়ে? ওই তো হর দে। প্রস্তুত অইলে অইয়্যে। তইলে আইয়্যুন, বিরক্তি লাগাননি হনো? আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি। আহা। اقبالِ محمد کا ممنون خدائی ہے، اس نام سے ہم بگڑی وہ تقدیر بناتے ہیں۔ সুবহানাল্লাহ। এক এক আল্লার অলির শান। আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি হদ্দে, আল্লায় আঁরারে কি বেলায়ত দান গইরগো, কি বেলায়ত দান গইরগে। আঁই যুদি হনো কবরবাসী, কবরস্থানত মরি গেইয়্যে দে এইল্লা হনো হদুয়া মানুষর নাম ধরি ধরি যুদি প্রশংসা গরি, হদু রুহ এগুন আঁর সামনে আইয়েরে হতা হোয়া শুরু গরিবো। বড় গরি ন হইলে দে। আহা। غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ সুবহানাল্লাহ। আজিয়ার মাহফিল কবুল। আমিন। আঁই মনে গরি দিল্লে মানুষজন অইতো ন বুলি। দে দেন আইস্যন। আল্লায় অনরার কদমে কদমে জীবনর গুনাহ মাফ গরি দঅক। সংসারত, ব্যবসা বাণিজ্যত, হাজে হামত হনো অসুবিধা থাইলে, এই মিলাদে মুস্তফার উসিলা, গৌসুল আজম মাইজভান্ডারীর উসিলা, আঁর বাজান শাহিনশাহী বিশ্ব অলি জিয়াউল হকর উসিলা, ওসিয়ে গৌসুল আজমর উসিলা, অনরার মনর আশাউন পরিপূর্ণ গরক। আমিন। অনরা বেয়াক ভাইগ্যইত্যে, বড় হোয়াইল্যে। মিলাদত আইয়ন ইয়ান উগ্গো তকদিরর বিষয়। খুদনসিব আর বদনসিবর বিষয়। হদুয়া মাহফিলত আইলে মরা আগে ইমান ইয়ান তাজা গরি যাইত্তারে। আর হদুয়া মাহফিলত আইলে ইমান আইন্যো দে ইয়ান লইয়েরে বেইমান অই ঘরত গলা ফরিবো। ভুল অর ফাল্লা। তইলে আজিয়ে মাহফিল ধইন্য। অনরা আইয়্যন ধইন্য। ভবিষ্যৎ উজ্জ্বল অই যাইবো গই। তকদির পরিবর্তন অই যাইবো গই। মাহফিলত এত বড় নিয়ামত আছে। أهل محبتي وأعرفهم। আঁর নবী হদ্দে, আঁই রওজা মুবারকত্তুন ফর্দান খুলি চাই থাকি দে, আঁই নবীর উদ্দি হনে প্রশংসা গরের, দরুদ শরীফ ফরের। আঁই রওজা মুবারকত্তুন উম্মত গুনে চেয়ারা উজু চাই থাকি, ইবা হারো ফোয়া ফরিগে, ইতার বাফর নাম উদ্দা আঁই জানি। বড় গরি হঅ সুবহানাল্লাহ। অলি আল্লাহ, আল্লার অলি। তবু এক্কান কেরামত হই। সীতাকুণ্ডু উগ্গো নিয়ামত শাহ আছে, নাম উনিলে উনিত ফারো। নিয়ামত শাহর মাজার। হডে হইলাম দে? ইবার হালত অবস্থায় থাইকতো হারদম। মজজুব। তিবার ফারাত বলে উগ্গা মদ হাইয়েরে, ওরে মারে বইনরে গাইল দেদ্দে। কি হায়? লাল ফানি। তই ইবা মজজুব মানুষ, ইতে উবারে ডাইক্যে। হদ্দে ওডা, তুই আঁর ফারাইল্যা, তুই এইল্যা মদ হাইয়েরে যে এইল্যা গালাগালি গরর। হত দূরে দারের মানুষ আঁর হাছে আইয়্যে। তো মাইনষে কি হইবো? হইবো দে ফারার মদতি গো ঠিক গরি ন ফারে, ইবা আঁরারে হত্তুন ঠিক গরিবো? বুঝাই ন ফারির ফাল্লা। মদতিরে ডাকিয়ে হদ্দে, তুই মদ ন হাইস, তুই মদ ন হাইস, এইল্যা গরি গাইল ন দিস। হনো মানুষ আঁর হাছে আইয়্যে দে গুনে, গোডা ফারার বন্নাই গরিবো, হইবো দে ইবা ফিরসাব বিলে হর, ইবা নিজর ফারাইল্যা মদ হাদি ইবারে ঠিক গরি ন ফারে, ইবা আঁরারে হত্তুন ঠিক গরিবো, বেলায়ত দিবো। ওডা মদ ন হাইস। হার হতা হন উন ভাই, ইবা উগ্গা নেশা তো। এসে হন নি? মদ যারা বলে নিয়মিত হায়, আঁরা তো হই ন ফারি। মদ বলে যিবা নিয়মিত হায়, ইতার তোঁশ আক্কল বলে ঠিক থাকে। ইতে আজিয়া মদ হাদ্দে অমুকরে গাইল দিবার লাই উদ্দেশ্য গরি। যিবা ফত্তিন হায়, ইতার ওঁশ আক্কল কি থাকে? ঠিক নে? তোঁয়ারা কেনে হইত্তারো? ঠিক হইলে দে। আঁই তো হই, আরে ভাই, তোঁয়ারা যে এইল্যা লাইনর মানুষ, ইয়ান অটোমেটিক ভাই উডে দেরি। আঁর লয় হতা হইতে খুব ওঁশ আক্কলে উত্তর দিয়ো। কুন্দি বাজি বই থাকো। ইয়াল্লাই হনে হদ্দুরত থাকে, আঁই লারা মাইল্লে হইত্তারি। আবার খিয়াল গরো। মদ ন হাইস ওডা, তুই মদ ছাড়ি দে। হার হতা হন উনের। ইতে মনে গর রাতিকে ফত্তিন হাদে, ইতে তো ঠিক আছে। মদ হাইয়েরে বলে এন গালাগালি গরের দে। উডুন্তি ফুয়া তো দুইজনে হদ্দে ওডা, ইতে তো হাইয়েরে ডাউন অই গেল গই ফাল্লা। যে গাইল দের, যে ফত কিয়া যা তাইলে ফেলিতে নি সা। দুইজন যাইয়েরে ফকেটত আত গলাইয়্যে, উইতে হদ্দে আঁই আইজো দূর ন যাইতো। ইতারা তো দুনুজন বিল ফেতার গিয়ে দিয়ে দুঁর। হদ্দে এই ফুতে এনে গাইল দের দে না, ফুরো ওঁশ তো ঠিক আছে দে দে। ইবা এত মানা গরের দে। উইতের মদ হা। তো নিয়ামত ফইরে কি গইল্যো? মদ হাইয়েরে এম্মিক্যা গাইল দেত্তে দে, লাডি উগ্গা লইয়া ভাই, দুই আইত্যে মাইল্যো দে বাড়ি মাথার উদ্দি। এক বাড়িয়ে শেষ। ইবা দুইবার মারা ফরে দে এইল্যা ন মারে। এক বাড়িয়ে মারি ফেলাইয়্যে। চুপ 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 গরি গরি ইবারে হবর দি ফেলিল। হঅ না। ওই সই ন গইল্যেও, মার্ডার তো। ন মাতের। মার্ডার। চুপ চুপ গরি কি দি ফেলিল? হবর দি ফেলিল। কিন্তু ইতের মুরিদান হদুয়া নাই? এসো। ইতের মুরিদান গ্রুপত হদুয়া নাই নে? ন মাতের কা? ইতারা যাইয়েরে থানাত হবর দি ফেলাইয়্যে। ফারাবাসী চুপ চুপ গরি, ইতের মুরিদানে গুনে যাইয়েরে হডে? নিয়ামত ফইরে আঁরার গ্রুপর উগ্গুয়ারে বাইর গেইয়েরে মারি ফেলাইয়্যে। ইবারে চুপ চুপ গরি হবর দি ফেলাইয়্যে। ভাই, ফুলিশে আইয়েরে ঘিরি ফেলাইল। ঘিরি ফেলাইয়্যে নিয়ামত ফইররে। নিয়ামত ফইর বলে ঠেঙ্গর উদ্দু ঠেং তুলিয়েরে ডিডি ডিডি গরের, ঠেং লারের। উবে হদ্দে, ফুলিশআলা হদ্দে, ডরবর আছে নি সা। উগ্গুয়া মানুষ মার্ডার গইর্গে। উগ্গুয়া সালামও ন দিল, ঠেং লারের দে আর উল্টো। উল্টো আরো কি লারের? ঠেং লারের। আপনি বলে একটা মানুষ মার্ডার করছেন, আপনার ভয় নাই? নিয়ামত ফইরে হদ্দে, মানুষ তো ন মারি, উগ্গুয়া কুত্তা মারগি দে। বড় গরি সুবহানাল্লাহ ন হইলে? কি মারগি দে? কুত্তা। তারা হদ্দে ন, মানুষ। আচ্ছা, মানুষ মারো, কুত্তা মারো, একটু নরম হও না আমাদের সাথে। কি অইতো? নরম অইতো। সালাম দিবা, নরম অইবা, দাঁড়াইবা। ইবা হদ্দে, সালাম লইবা দে এইল্লা জাগা আছে না? নিয়ামতপুর, ইবা তো মজজুব, আল্লাহওয়ালা। সালাম লইবা দে এইল্লা শরীলত জাগা আছে না? হদ্দে তার মানি? আবার শরীলত জাগা কইলে ইবা কি ফেট ফাড়ি গলাইবি নিয়ে? সালাম ইবা। হদ্দে তবুও তোরারে ন দিয়েরে আগে উগ্গা গাছরে টেস্ট গরি দি, সালাম দি চাই, তারফরে লইত ফারিবি নি তোরা হবি। আগে উগ্গা সালাম হারে দি? গাছে লোয়ার ফরে তুই লইত ফারিবি নি, তারফরে চিন্তাধারা গরিস। নিয়ামতপুরি বলে গাছ উগ্গার মিক্কা চাইয়েরে হদ্দে, "আসসালামু আলাইকুম ইয়া শজর।" হারে দিল দে? এক্কান আগুনর টুরা বার অইয়া ভাই গাছ ইবা জ্বলি চাই। উতে হদ্দে খোদায় সারাই দে ভাই। ভাইগ্য ভালা আগে ফরীক্ষা হারে গইরগে। এতনে তো দুরুস অই যাইতাম গই। ওডে ফ্রাই গরি ফেলিতো দে। বেলায়ত, জবান। ইতে হদ্দে কি হরা? উন্না মাতর কা? নরম অইয়ে। মুখটু এক্কিনি খুলি দিয়ো। এক্কানা জোয়াব দিলে গম লাগে দেরি। ঘরর দরজা জানালা বেগ্গুন জামফিট গরি বাঁধি দিলে নেটওয়ার্ক গলইতে চা না? তো মুখও বাঁধি দিয়ো, নাকও বাঁধি দিয়ো, হানও বাঁধি দিয়ো। তো ওয়াজ গলাইয়ুম কুন্দি? এক্কান অইলে খুলি দন, এক দাগ ফাইলেও গলইবো তো। এব্বে বিয়াক নাড়ি কেনে ফেলাইলি। উগ্গা দাগ গলাইত ফারে নি চাইয়ে না। যে কুনু জাগা এক্কান খুলি দঅ না। বিরক্তি লার না? হা হা। নিয়ামতপুরি হদ্দে উদুদি হরা টরা ন লাগাইস, তোরে কইলাম দে কি মারগি দে। ন মাতর কা? কুত্তো, কুত্তো। তুই এক্কানা আগে আঁরে হরা লাগাইবার আগে হবর তো ইবার উড়ি ন যাইগই, ইবা আছে তো। কুরগু শুনো, কুরগু শুনো। হবর কুরি দেখের দে চাইরঠেঙ্গা কুত্তো উগ্গা বিলাই লইয়ে, বড় গরি হঅ, সুবহানাল্লাহ। ইন্দিত্তুন এক্কান মসলা সাবেত অইয়ে। হনো ব্যক্তি যদি মাতাল অবস্থায় মারা যায়, আল্লায় তারে জানোয়ার বানাই ফেলিবো, চতুষ্পদ জানোয়ার বানাই ফেলিবো। মদ অবস্থায় যদি, মাতাল অবস্থায় যদি হনো মানুষ কি যায়? মারা যায়, কবরর মইধ্যে ইতারে চতুষ্পদ জানোয়ার বানাইবো। বুঝত আইস্যে না? আল্লায় বুঝিবার তৌফিক দঅক। আজিয়ার মাহফিল কবুল, কমিটি অল কবুল, মা বইন অল ফাঁচ ওয়াক্ত নামাজ কালাম ফরিগো। বোয়ালখালীর জবিনত আঁই যথেষ্ট ওয়াজ গর্গি, হোনায় হোনায় ওয়াজ গর্গি, কিন্তু বড় দুঃখের বিষয়, ন হইলেও নঅর, অনরা ওরসর নামে কিন্তু অধিকাংশ ভণ্ডামিও চলে। ঠিক। ইয়ান আঁই ন হই ন ফারিদ্দে। ওরসর নামে যে ভণ্ডামিমুন চলের, এগুনর কারণে আসলর উদ্দি ক্ষতি অর। ঠিক। এসে হঅন নি? ঠিক। আসলর উদ্দি কি অর? আঁই আইবার সমত এক্কান মাজারত মাহফিল গরিগিলাম 2 বছর আগে, না 3 বছর আগে। কিন্তু ইন্দি মিলাদ চলের, মাজারত উগ্গুয়া মানুষও নাই, মিলাদত মানুষও নাই। মিলাদ দেইতে মানুষ বেগ্গুন মেলার মইধ্যে ঘুরের আর অঁডে নাচের। যার ওরস গরের মাজার ইবার দেইতে হনো মানুষজন নাই। চঅন তো, যার উপলক্ষ গরি এই মাজারগর ওরস চলের, হমবক্কু উজু কালাম বানাই, শত শত মানুষ ইবারে জিয়ারত গরন ফরন নু আছিল? উন্না মাতর কা? দেইদ্দে না, ও বেগ্গুন যুবক যুবক ফোয়ালে, ওই সে কেন গরে চাইতারা। ওই জোয়ান জোয়ান ফোয়ালে, মাইয়াফোয়া অলরে কল দি দি আনিয়েরে, হদ্দে দিনত তো ডাকিত ন ফারি, রাতি আই যা শুনা। এসে হঅন নি? ইতারা জোয়ান নুনে মিডে মিডে আঁসের দে। হদ্দে হুজুর তো আঁরে চাই হদ্দে ফাল্লা। তোরে কিল্লা চাই মডো? যুবতী যুবতী মাইয়াফোয়া অল দে মেলাত আঁডের দে। আঁই গাড়িত্তুন বেগ্গুন চাই লই। মিলাদত মানুষ নাই, মাজারত কি নাই? জিয়ারতত হনো মানুষ নাই। আঁই মাজার দেখাই দেখাই ওয়াজ ইয়ান গর্গি দে। কেউ নাই দে। ওবা মা বইন অল, মুরব্বি অল। অনর উগ্গো যুবতী মাইয়াফোয়া ঘরত্তুন বার অইয়ে দে, মাইয়াফোয়া ইবা হার লগে গেইয়ে, ফুছর লন দরকার ন আছিল? আঁর নবীয়ে হদ্দে, "عجلوا بتزويج البنات قبل الفضيحة"। যার উগ্গো লায়েক উফযুক্ত মাইয়াফোয়া অইয়ে, আঁর নবীয়ে হদ্দে ইবারে চোগে চোগে রাখো, যে কোনো মুহূর্তে অঘটন ঘটিত ফারে। ঠিক নে? তো হন বুঝে ছাড়ি দিলা দে? হন বুঝে ছাড়ি দিয়ো দে, এই রাতিয়া বেলা উগ্গো মরতফোয়ারে ইয়ালেরে কুরা বাগা দিয়স ফা। এরা হদ্দে না ফুতর ফুতাইন? খুশি লাগদ্দে না? আহা, আঁরো ফাইয়্যুন নি। আঁই ছাড়া আর কেউ হইতো ন। আর কেউ হইতো ন। অদূর ভবিষ্যতে এই জিনিসুন বন্ধ অন দরকার আছে না? খবরদার। আঁর মওলা হুজুরে হদ্দে, ওরসত আইবা দে, মুইস গরু উনারে দেখাইবার লাই ন আনি, নিজে হাদিয়া অইয়েরে আদব গরি ফীরের দরবারত নিজেরে নিজে সোপর্দ গরি দঅ, মদিনাওয়ালারে ফাইতে সহজ অই যাইবো গই। বড় গরি হঅ, সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। নারায়ে গাউসিয়া। ঈদে মিলাদুন্নবী। শাহেনশাহে মদিনা। গাউসুল আজম মাইজভান্ডারী। জিয়া বাবা মাইজভান্ডারী। মারহাবা। আদব শিখাই দিয়ে। কি 26? ও আচ্ছা, 26 সাল আইদ্দে না, 26 সাল যার গই দে উডো। না, 25 সাল যার গই দে। ও, 31 তারিখ। ইবা লাইতি ব্যবহার ফজিলতর তো। ইবা কি নাম হঅ দে ইবারে? 31st night day. আরে বাপ রে বাপ। ফাইখানার দরজাত লেইক্কে দেদ্দে। মাস ইবা যার গই দে ফাইখানারে ফইজ্জন্ত বুঝাই দেদ্দে। 31st night day. আরে বাপ রে বাপ, রাইতের 12টার ফরে ফুড়ার দে। গল্লা ফুড়ার দে, বেডা বেডি নাচের দে। টেরাকত উডিয়েরে ভাই, ফুরুষ মহিলা 31st নাইটর দিন নাচের দে রাতিয়ে। হইল্লে বাইক গইত্তে মা বাপ। এগুন টেরাকত ফোয়া তুলি দিয়ে দে, এগুন টেরাকত যুদি এইল্লা গরে, উন আল্লাহ জানে মার ফেডত হইল্লা গরি কি। হনো বিরক্তি লার না? ফেডত লইয়েরে টেলিভিশনত চাইয়স দে, আফাজ আফাজ জিনিস এগুন চাইয়স দে। তো ফোয়া ইবা আর শুদ্ধ আছে না? উগ্গা বছর যার গই দে তোঁয়াত্তে হাঁদিয়েরে আত তুলন আছিল। আঁই কি গরিত তাইল্লাম এবাদত রিয়াজত? ঠিক নে? মারহাবা। আঁইও শেষ গরি দিতাম আছিলাম, তখন যাইতে গেলে। হ্যাঁ, কেম গরি দিদ্দে। বইয়ো। আর 1 মিনিট বইয়ো না। অনরা আছন দে, আঁত্তে বল আছে দে ইয়াল্লাই এতক্ষণ গর্গিরে নয়, কেম গরি দিতাম। যাক, শুকরিয়া, আল্লায় কবুল গরক, আমিন কঅ না। তইলে এরকম 31st night day, আর উগ্গা অইলো 14ই ফেব্রুয়ারি ভালোবাসা দিবস। মাইয়াফোয়া অলরে মা বাফে টিয়া দি ফেলেই দুইতারে। অয় নি? ভ্যালেন্টাইন। ইতে শেষ যারগই আছিল। ভ্যালেন্টাইন। ইবা খ্রিস্টান। ইতার হাম অইলদে বলে শুধু মাইয়াফোয়া ফাইলে জেনা গরন। এ হাম এগুন লই ফেলেই দে মুসলমানে। খ্রিস্টানর হাম ভ্যালেন্টাইন, ইতে খ্রিস্টান গুরু আছিল। ইতে সুন্দর সুন্দর মাইয়াফোয়া ফাইলে শুধু হাম বানান। ওই ওয়াবি অলর ঢুকে। হাম ইয়ান আছিল দে ভ্যালেন্টাইনত্তে। এ হাম ইয়ান লই ফেলেই দে। খ্রিস্টানর হাম ইয়ান লই ফেলেই দে 14ই ফেব্রুয়ারি ভালোবাসা দিবস। আঁরার মুসলমান অলে। ঠিক নে? ওবা মা বাফ অলরে হইর, আঁর নবীয়ে হদ্দে ওই বাফ জাহান্নামি, যে নিজর মাইয়াফোয়ারে কন্ট্রোলত রাইত ন ফারে। ওই স্বামী জাহান্নামি, যে নিজর স্ত্রী ফর্দার ভিতর রাইত ন ফারে। ওই বড় ভাই জাহান্নামি, যে নিজর বইনরে ফর্দার ভিতর কন্ট্রোল গরিত ন ফারে। ইয়ান আঁর রসুলর বাণী। ঠিক নে? বাস। ওয়াজ অই গেইয়ে গই। আল্লায় আমল গরিবার তৌফিক দান গরক। আলহামদুলিল্লাহ, 10শে মাঘ, আঁর হজরতর ওরস। হত? 10শে মাঘ, 24শে জানুয়ারি ফরি গিয়ে এবার। 24শে, 10শে মাঘ। হজরত কেবলার দরবারত ওবাব মইষ গলার দে হদুয়া লু ফাতার গইয়ে, হদে ভাই মইষ আঁরে দি ফেলাইছে ন। মইষ গলার দে ন, তোরে তো মইষর চামড়াও দিতো ন। হইবো দে ইয়ান হামত লাইবো। এডে মইষ গলাই দে ন হজরতর দরবারত 10শে মাঘত। ও আল্লাহ, 10 বছর ফোয়া ন দে। এবার হযরত কেবলা 10 মাঘত আঁত্তু যুদি উগ্গা সন্তান অয়, আঁর ইস্তিরিত্তু যুদি উগ্গা ফুত্তর সন্তান অয়, আঁই আঁর হযরতরে উগ্গা কি দিয়ুম, ওরসত মইষ দিয়ুম, গরু দিয়ুম। দেখেদ্দে বছর ফিরতে ন ফিরতে আল্লার রহমতে, আল্লার বন্ধুর উছিলা, অলি আল্লার উছিলা, গর্ভর সন্তান আই গেইয়ে গই। খুশি অইয়ে না? মইষ গলাইয়ে দে না, এক এগ্গুয়া মইষ গলাদ্দে না, এক এগ্গুয়া কেরামত গলাদ্দে। দরবারত এক এগ্গুয়া মইষ গলাদ্দে না, এক এগ্গুয়া লাফে লুয়া বদ, লাফে বলো না ভাই, এক একজনর হাম সারি কি দেই, তারপর অকদ আঁর মামলা ইয়ান শেষ অইলে, আঁই হযরতর ওরসত উগ্গা কি দিয়ুম? মামলা শেষ, মইষ দিতে বাধ্য। ঠিক না? ঠিক। বাস, আঁর নুরুন নবীরে এক্কানা সালাম দও। ইয়া নবী।